హాయ్ హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ Srivalli Chatharaju. ఈ వీడియో వచ్చేసి ఒక సండే ర్యాండమ్ వ్లాగ్. నేను ఇప్పుడే లేచాను, టైం అరౌండ్ 9 అవుతుంది. సో ఇప్పుడు బ్రేక్ఫాస్ట్. సో నేను కొంచెం నార్మల్ బ్రషింగ్ అంతా అయిపోయింది. సో ఇప్పుడు ఏం టిఫిన్ వెళ్ళి చూద్దాం పదండి. ఇంకా ఆ రోజు వచ్చేసి సండే కాబట్టి పూరీ చేసింది. లైక్ మాకు ఇంతకుముందు అందరూ ఎప్పుడు ఇంట్లో ఉంటే అప్పుడు పూరీ ఉంటుండే. మోస్ట్ ప్రాబ్లీ సండేసే అందరికి హాలిడే ఉంటుండే కాబట్టి మంత్కి ఒక్కసారైనా పూరీ గ్యారంటీ చేసుకుంటాం మేము. లైక్ పూరీ నాకు ఫేవరెట్ కాబట్టి ఇంకా అట్లా మమ్మీ పూరీలు చేసేది. మధ్యలో ఇట్లా గార్లిక్ తీసుకోవడానికి వెళ్ళినుండే కిందికి. అట్లా పొద్దున ఇంటి ముందు వచ్చి సెల్ చేస్తూ ఉంటారు కదా, ఇక వాళ్ళ దగ్గర తీసుకుంటూ ఉంటుంది. సో వాళ్ళ దగ్గర అయితే మంచి బేరం ఆడొచ్చని మా మమ్మీ ప్లాన్. సో అట్లా తీసుకుంటుంది. తర్వాత ఇంకా నేను బ్రేక్ఫాస్ట్ చేయడానికి వచ్చేసినుండే. ఇంకా పూరీ అండ్ పూరీ కర్రీ. నాకు ఇంకా పూరీ కర్రీ బేషన్ అది చాలా ఇష్టము. అండ్ దెన్ ఇంకా నేను ఆ రోజు మార్నింగ్ పూరీతోని అట్లా ఎంజాయ్ చేసిన. మంచిగా ఉండే టేస్ట్ అయితే. ఇంకా బయట పూరీల కంటే మోస్ట్ ప్రాబ్లీ ఇంట్లో పూరీలు ఎక్కువ నచ్చుతాయి నాకు. దెన్ పాత సినిమాలు చూస్తూ పూరీ ఎంజాయ్ చేయడం అనేది సూపర్ ఉండే. నేను పాత సినిమాలు బాగానే చూస్తాను అనమాట. అండ్ దెన్ ఇంకా కొంచెంసేపు అయ్యాక అట్లా బాతింగ్ కూడా కంప్లీట్ అయిపోయింది. మోస్ట్ ప్రాబ్లీ ఆ రోజు హెయిర్ కట్కి వెళ్దామని చెప్పి నేను హెయిర్ వాష్ చేసుకొని ఉండే. దెన్ ఇంకా అట్లా కొంచెం ఫ్రెష్నప్ అయిపోయాను. ఇప్పుడు హెయిర్ కట్కి వెళ్ళాలి. ఇప్పుడు అంటే ఈవినింగ్ వెళ్దాం అనుకుంటున్నా. సో ఈరోజు సండే ఫుల్ ఉంటాయి పార్లర్స్ అన్నీ. బట్ చూడాలి దొరుకుతుందా దొరకదని. నా అపాయింట్మెంట్ కూడా నేను తీసుకోలేదు. సో చూద్దామా వెళ్ళి కట్ చేయించుకోవాలి. నేనైతే ఇయర్స్ అయిపోయింది కట్ చేయించుకొని. సో ఇప్పుడైనా కొంచెం మంచిగా ట్రిమ్ చేస్తే హెయిర్ గ్రోత్ బాగుంటుందని చెప్పేసి చేయించుకుందాం అనుకుంటున్నాం. ఎంత కట్ చేస్తానో కట్ చేయిస్తానో చూద్దాం. ఇంకెప్పుడు కిచెన్ రూమ్ సైడ్ వెళ్ళినా మా మమ్మీ ఇంకా నన్ను చూస్తే అది ఒక పని చేయి ఇది ఒక పని చేయి అని చెప్తుంది. అదే నేను ఎప్పుడైతే కిచెన్ సైడ్ వెళ్ళానో అప్పుడే ఏమో అడగదు. సో ఇంకా నేను బై మిస్టేక్ అటు వెళ్ళింది అనుకో కథమే, ఇంకా మా అమ్మ ఏదో ఒక పని చెప్తుంది. సో అది నన్ను గ్రైండ్ చేయమని చెప్పేసింది, డ్రై కోకోనట్ది. సో అది చేసిన తర్వాత మా ఇంట్లో ఆ రోజు నాటుకోడి పులుసు చేస్తుండే. సో అది నాటుకోడి తర్వాత ఇట్లా ఎలా చేయాలో కూడా చిన్నగా చూపించేసిన అట్లా ఫాస్ట్ ఫార్వర్డ్లో. సో అర్థమైనట్టు చేసుకోండి, కానీ టేస్ట్ మాత్రం సూపర్ ఉంటుంది. అంటే అసలు యాక్చువల్లీ చికెన్ కంటే నాటుకోడి చాలా బాగుంటుంది. కాకపోతే అందులో స్కిన్ ఎక్కువ ఉండదు, మొత్తం బోన్సే ఉంటాయి. బట్ అయినా కానీ టేస్ట్ అయినా ఏదైనా బాగుంటుంది. మా ఇంట్లో నాటుకోడి పులుసు. సో ఎట్లా వేయాలో మా మమ్మీ చెప్తుంది, చూద్దాం. నాకు కూడా రాదు. ఫస్ట్ ఇంకొక గిన్నె తీసుకొని ఒక 5 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసింది కేజీ చికెన్కి. అండ్ దెన్ ఇట్లా ఆనియన్స్ అండ్ దాంతోపాటు మెంతి అట్లా మెంతాకు ఎక్కువ వేస్తుంది అనమాట. మోస్ట్లీ మా మమ్మీ అన్ని కర్రీస్లో ప్రిఫర్ చేస్తుంది, ఎందుకంటే బాగుంటుందంట అది వేస్తే. సో టేస్ట్ రియల్గానే బాగుంటుంది. నేను కూడా ఎప్పుడైనా వంట చేసినప్పుడు మెంతి వేయడానికే ట్రై చేస్తాను. అండ్ దెన్ ఇంకా కొంచెం జింజర్ గార్లిక్ వేయండి, ఎందుకంటే ఆల్రెడీ మనం చికెన్లో మిక్స్ చేసాం కాబట్టి కొంచెం వేస్తే సరిపోతుంది. దెన్ ఇంకా చికెన్ వేసేసుకోవడం. ఇంకా ముందు ఏమేమి కలుపుకోవాలో అన్నీ మేము చికెన్లోనే కలిపేసుకుంటాం. సో ఇంకా అక్కడే అయిపోతుంది. అట్లా పెట్టేసి అదే ఉడికిపోతుంది. లాస్ట్ కొంచెం వాటర్ వేయాలి, పులుసు ఎంత కావాలంటే అంత. లాస్ట్కి ఇంకా గరం మసాలా పౌడర్ కొంచెం వేసింది. దెన్ ఇంకా అయిపోయినట్టే. టేస్ట్ మాత్రం సూపర్ అంటే సూపర్ ఉంటుంది. నాకైతే పిచ్చి ఇష్టం నాటుకోడి పులుసు. ఇంకా తినేసాక పార్లర్కి వెళ్ళిండే. అంటే మా ఇంటి దగ్గరలోనే ఒక చిన్న పార్లర్ ఉంటుంది. సో హైజీనిక్గా మెయింటైన్ బాగా చేస్తారు. సో తెలుసు కాబట్టి వాళ్ళ దగ్గరికి వెళ్ళిండే. ఇంకా పెద్ద సలూన్స్కి ఎందుకు డబ్బులు వేస్ట్ అవుతాయి, అందులో ఏం ఉండదు. సో ఇక్కడ తెలుసు కాబట్టి స్ట్రైట్ కట్టే చేయించుకున్నాను నేను. మోస్ట్ ప్రాబ్లీ వేరే కట్స్ చేయించుకుంటే నాకు జుట్టు మీద పడడం అసలు ఇష్టం ఉండదు. సో స్ట్రైట్ కట్ అయితే నేను జుట్టు వేసుకున్నా ఇట్లా వెనక్కనే ఉంటుంది కాబట్టి నాట్ ఏ బిగ్ ఇష్యూ. సో ఇట్లా కొంచెం ఒక 2 ఇంచెస్ ఏమో కట్ చేసినట్టుంది, సరిపోయింది అది. తర్వాత ఈవినింగ్ ఇంకా మాకు ఇంట్లో ప్రింటర్ ఖరాబ్ అయిపోయింది. మాకు ప్రింటర్ లేనిది ఏ పని జరగదు. సో ఏదైనా జిరాక్స్కైనా ఏదైనా ప్రింట్కైనా కావాలి. సో
సో ఇంకా ప్రింటర్ ఖరాబ్ అయిపోయిందని ఆ రోజు ఈవినింగ్ ప్రింటర్ చేయించుకోవడానికి వెళ్ళినుండే. ఇది వచ్చేసి ర్యాండమ్ సండే వ్లాగ్. ఒక సండే నేను ఏం చేశానని చెప్పేసి ఈ వ్లాగ్. సో అండ్ ఇంకొకటి, ఇప్పుడు నా వాయిస్ కొంచెం వెరైటీగా ఉంటుంది. ఎందుకంటే ఇప్పుడు నేను ఈ మధ్యలో ఫుల్ ట్రావెల్ చేసినుండే. సో వాటర్ డిఫరెన్స్ వల్ల నా నోస్ అయినా కానీ గొంతు అయినా కానీ కొంచెం డిస్టర్బ్గా ఉండే. సో అయినా కానీ ఇట్లా కొంచెం వాయిస్ ఓవర్ ఇచ్చి వ్లాగ్స్ అప్లోడ్ చేయాలని చెప్పి చేసినుండే. అండ్ దెన్ ఇక్కడ ఇంక్ ఫిల్ చేయమన్నాం. సో ఆ అంకుల్ దగ్గర ఇట్లా బాటిల్ నిబ్ లేదు. సో ఆ అంకుల్ ఇట్లా సిరింజ్తోని ఇంక్ ఎక్కిస్తున్నారు అనమాట. అండ్ దెన్ ఈవినింగ్ వచ్చేసాక డిన్నర్ కంప్లీట్ చేసుకొని తర్వాత ఇంకా మ్యాంగో సీజన్ ఎట్లుంటుంది, ఇంకా ఉంటుంది, ఇష్టము. బట్ ఎక్కువ తినను ఎందుకంటే వేడి అవుతుంది. సో నార్మల్గా తింటా. అండ్ దెన్ ఇంకా ఆ రోజు ఇట్లా రసాలు ఉండే అనమాట ఇంట్లో. ఆ రసాలుతో ఎంజాయ్ చేసా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ శ్రీవల్లి చాతరాజు. ఇంకా వీడియోస్ త్వరగా అప్లోడ్ చేస్తా, చూడండి, ఎంజాయ్ చేయండి. బాయ్.